บุญวัดกันบัดเฒ่าตั๊ว ฟังไว้เด้อ ผู้หนุ่มผู้น้อย อย่าเก่งไปโลดคนน่ะ มึงอย่าเฒ่า มึงเฒ่ามื้อใดน่ะ มึงโดน นี่แหละ แต่ว่าคนมันลืม มันเข้าใจว่าเฮ็ดบุญนำไผ ผู้จั่งสิได้บุญหลายนั่น มันลืมคิดพ้อว่าพ่อกับแม่มันน่ะเหง้าบุญบักใหญ่หนึ่ง มันบ่จัก ฟังไว้เด้อ ผู้ใดบ่ได้เฮ็ดนั่น ฟ้าวเฮ็ดซะ จั่งว่าเรื่องบุญเรื่องทานนี่ ผู้ลางคนนี่เฮ็ดบ่เซาเด้ ก็ตะลิโตนเด้ ก็บาปบ่เซาก็มีผู้ลางคน เป็นหยังจะว่าจั่งซั้น ป้อยบ่เซา ไปวัดคู่มื้อก็บาปคู่มื้อเด้ ผู้ลางคนก็ดี ไปปั๊บออกมาตำตอ มึงก็พากขัว มึงก็บ่หลีกตีนกู เบิดซ้ำบุญที่ทาน ตะลิโตนลาวยังว่า ลาวหั้นอยากได้แต่บุญ จักบุญอยู่ไสบาด เฮ้ยแม่ใหญ่ บุญอยู่ไส อยู่คำหมาก เบิ่งเพิ่นมาช้ากว่าหมู่พุ้นเป็นหยัง ฮะ คันว่าไปฟังเทศน์แล้วถ่าหมู่ก่อน บัดพ้อเห็ดปวกคือบ่ถ่าผู้ใดบุ บ้านเฮาเฮ็ดบุญกันดี มันได้บาปบักหลายกว่าได้บุญทีละลางหม่องก็ดี นั่งเทศน์อยู่ทางพุ้นละล้มงัวอยู่พุ้น อ้าว นิมนต์พระมาเทศน์จั่งใดจั่งล้มงัวไปนำ ไปบ้านเขมรดอก เขมรเคิ่งลาวนะ ฮ้องใส่มาเลยแหล้ว บ่ฆ่าสิได้กินบ่ ก็กินนำกันตั๊วเนาะ อาตมาบ่ได้กินนำเด้อ พระครูบ้านเขาบ่เห็นเว้ายาก มีหยังก็ฆ่าไปเลย เฮ็ดหยังก็แล้วเฮ็ดไป เอาหัวมาบังสุกุลก็เซา เพิ่นว่า พระก็เพราะพระ บัดนี้พระก็อยากเพราะพระ เพิ่นว่าเอาหัวมาบังสุกุล พระพุทธเจ้าองค์ใดลาวสอนเอาหัวมาบังสุกุลก็เซา มันคือเว้าง่ายแท้ ย่างสวนกัน เอากำปั้นใส่ก่อนต่อบุก ขอโทษเด้อครับ เดี๋ยวผมบังสุกุลให้ พุ้นล่ะ มันสิยอมบ่ล่ะ เอ้อ เว้าไปเรื่อยๆ เด้ อีหลีเด้ ยากตั๊วก็เรื่องกินเรื่องอยาก แต่ว่าพวกหมู่เฮาอยากได้บุญนั่น ถ้าเฮ็ดบุญถูกต้องแล้ว ได้บ่เซาดอกใหญ่ บางหม่องนี่บุญกฐินนี่ ผีปู่ย่าตายายสิบ่มาใกล้เลยเด้ เพราะล้มงัวสี่โต เหล้าตั้งเท่าใดโลด ผีปู่ย่าตายายสิบ่มา ผู้ใดเฮ็ดบุญกฐินอยากได้บุญเด้อ กองนั้น 100,000 ก็ซ่าง 30,000 ก็ตาม ให้ฉลอง 7 มื้อ ฉลองจั่งใด ศีลแปด ผัวกับเมียน่ะ ฉลองด้วยศีลแปด โอ้ย เทวดามาอนุโมทนาแต่ละคืนนี่ เจ้าสิผ่องใสเบิดคืน ลองเฮ็ดเบิ่งเด้อ บ่เชื่อ ฉลอง 7 มื้อ นุ่งผ้าขาวนั่น ค่ำมาก็สวดมนต์ไหว้พระ ฉลองกับเมียติล่ะ โยโส ภะคะวา อะระหัง สัมมา พระผู้มีพระภาคเจ้าพระองค์ใด ผัวกับเมียลูกเบิดบ้าน ซอยกันทำวัตรสวดมนต์ นี่ละหม่องมันได้บุญ ถ้าเฮ็ดถูกได้เลยใหญ่ ได้มาเทศน์ให้ฟังมื้อนี้ อย่าสิไปคิดยากเด้อกับบุญ มื้อใดละบาปปั๊บได้บุญโลด ศีลห้าครบได้บุญโลด ศีลสี่ก็ได้ แต่ว่ามันบ่รอห้า แต่ว่าอาตมาสิซ่อมเบิ่งสิเห็นนี่ แต่ละบ้านนี่ก็เหลือแต่ศีลสามกับสี่ได้หลาย ไปเทศน์บ้านเขมรก็คือกัน คุณยาย คุณยาย โมวัดรักษาศีลปรำ รักษาศีลประบาย No ศีลปรำ No ศีลห้าก็ No ศีลแปดก็ No อาตมาก็ถามว่าเจ้ามาวัดจักปีล่ะ โอ้ย ข้าน้อยก็มา 7-8 ปีละหลวงพ่อ จะเอาศีลหยัง ศีลสามกับศีลสี่ บ้านอันนี้ก็สิคือกันติ บ้านถาวร ไปบางหม่องมรรคทายกแฮ่งนั่งจั่งซี้ซ้ำ เจ้าเป็นมรรคทายกจักปีแล้ว 7-8 ปีแล้วหลวงพ่อ ศีลห้าจะครบบ่ ครบ ข้าน้อยถือเข่งกว่าหมู่เลยในบ้าน บ่เชื่อถามพระครูก็ได้ ข้าน้อยเป็นผู้เข่งศาสนากว่าหมู่ในบ้าน เหลียวเบิ่งหน้าบ่เป็นตาเข่ง เข่ง เพิ่นว่า เจ้าจักปีล่ะ 73 ปี เมียเจ้าไปไส ตายแล้ว มื้อเช้ากินข้าวกับหยัง ต้มปลา ไผเฮ็ดให้กิน เฮ็ดกินเอง ไสว่าเจ้าศีลเคร่ง เจ้ายังฆ่าปลาอยู่ ข้าน้อยบ่ผิดเด้หลวงพ่อ เป็นหยังจะว่าบ่ผิด บ่ผิดเด้ พระพุทธเจ้าเพิ่นว่าปาณาติปาตาเวรมณี ข้าน้อยบ่ได้เอาปลานาเด้ ข้าน้อยเอาปลาห้วย บ่ผิดเด้อ เบิ่งติล่ะ นอนเพิ่นก็สิล้มหมาก็บ่ผิด สิฆ่าคนก็บ่ผิด ที่บ่ได้ปาณาเนาะ นี่ เบิ่งติล่ะ บ่อนมันบ่ได้ แต่ถ้าผู้เฮ็ดได้ล่ะใหญ่ บ่เป็นตาได้ก็ได้ บ่เป็นตารวยก็รวย ตัวศีลแปดนี่ใหญ่ตั๊ว แม่ใหญ่พ่อใหญ่เบิดทุกคนเด้อ เจ้าฟังเทศน์ก็มาหลายแล้วล่ะ อ้าว บอกสำทับอีก พระพุทธเจ้าบอกนะ ทานหลายปานใด บุญนั่นผัดบ่ท่อมีศีลใหญ่ บ้านเฮาสิทานแข่งกัน แต่ว่าบ่มีศีลแข่งกัน เอาคิดเบิ่ง ยามวันพระเข้าพรรษา พวกแม่ออกจำศีลมีจักคน 12 ผู้ชายสองคน ลางเทื่อศีลก็ไปผู้เดียวซ้ำ หั่น หรือว่าบ่แม่น บ้านถาวรก็คือกัน ย้านบุญ เอา แปลกอยู่เด้ ทั้งๆ ตัวนี้มันบุญใหญ่เด้ ทานหลายปานใดบุญนั้นบ่ท่อมีศีล ผัดบ่เอาศีลเดี๋ยวนี้ ย้านหมู่ว่าให้ ว่าหากินเหล้า กินเหล้า บ่ กูถือศีล โอ้ย บักผักเอ้ย ถือศีลปานนั้นมึงไปบวช หมู่เพิ่นมักว่าแท้เด้ จังซี่ก็ดี ลูกผู้ชายเกิดมาเสร็จแล้วใส่บ่โลด เพิ่นว่า เหย้าในทางขี้ร้ายนี่นำเบอร์หนึ่ง แต่บ่มีผู้ใดเหย้าไปรักษาศีลนำกัน บ่มี ทานหลายปานใดบุญนั้นบ่ท่อมีศีล บาดนี้ศีลหลายปานใดก็ซ่าง บุญนั้นผัดบ่ท่อได้สมาธิอีกเด้ แม่ใหญ่บาด อ้าว ถามแม่ใหญ่พ่อใหญ่เบิดทุกคนนั่งอยู่นี่ เฮ็ดบุญมาบักเหิงได้หลายปานใดบุญเจ้า ฮะ แม่ใหญ่ จักแล้วเด้อ สิบ่ได้อยู่บ่ทานอยู่ 500 ฮะ คือพ่อใหญ่ บ่ฮู้แล้วบัด นั่น ผัดบ่ฮู้ซ้ำว่าเจ้าของได้บุญหลายปานใด เอาเด้อบัดนี้สิบอกเด้อบัด อยากฮู้ว่าเจ้าของได้บุญหลายปานใด มื้อแลงนั่งกราบพระแล้วนั่งสมาธิเบิ่งบัด ไผเฮ็ดบุญกฐินหลายปานใดก็ซ่าง อิหยังก็ซ่าง แต่ว่าบัดนั่งสมาธิจะฮู้เลยว่าเจ้าของสิไปเกิดหม่องใด บุญกุศลที่อยู่มันได้ฮอดไส กราบแล้ว อะระหังสัมมา สวากขาโต สุปฏิปันโน จบแล้ว นั่งเลย บัดกูสินั่งเบิ่งบุญกูก่อนนะ กูสิได้หลายปานใดหรอ เฮ็ดคือหลวงพ่อเสริมว่าบ่ก่อนนะ พุทโธ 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 อาตมาว่าบ่เกิน 10 พุทโธ บักลูกไส้หล่ามันสิเอาตัวรอดบ่เนาะ บอกกันเลยเนาะ มันคือเป็นหนี้หลายพุทโธ บอกกันเลย พุทโธ งัวกูก็หลายโตพุทโธ บ่เฮ็ดจั่งใด บัดหากูเจ็บกูเป็น เพิ่นคึดฮอดลูกไส้หล่าพุ้น นั่นแหละหม่องเกิด มันบ่ว่าเด้พุทโธ โอ้ ได้เฮ็ดบุญหม่องนี้มาได้ 1,000 หม่องนั้นได้ 5,000 หม่องนี้เท่านี้ นั่งสมาธิ ม่วนแต่กับโตบุญตัวนี้ อันโตนี้นั่น ผู้ใดคึดฮอดบุญบ่เซาโตนี้ อันพวกนี้ไปเกิดดี พุทโธ พุทโธ หมากกูเบิดแล้วเด้อ พุทโธ แม่ออกไปจำศีลอยู่วัดปฏิบัติธรรม 7 มื้อ นั่งสมาธิได้หยัง ฮู้จักบ่ล่ะ พุทโธ พุทโธ กินหยังนอมื้ออื่น กูเสี่ยงขนมไว้หมดจอเบิด 5 ขวบมึงเอ้ย พุทโธ พวกผู้เฒ่าไปจำศีลอยู่วัด ไปรักษาศีล 7 มื้องานปฏิบัติธรรมนั่น บ่ไปหยัง ได้ไปนั่งคิดหาแต่แนวกิน ผู้ละคนกระเป๋าแป้แป๋ บัด 7 มื้อเซออกมาจากวัด ขนมเต็ม นั่งเบิ่งติแล้ว พุทโธบ่ได้จักเทื่อ ถ้าผู้ใดพุทโธได้ 200 อุ้ย สุดยอด บ่แม่นพุทโธ พุทโธ กูสิเอาเทศน์ใดดอก เสียเงินซอยมันบ่รอด พุทโธ นี่โตนศาสตร์ว่าพุทโธ อันนี้มันบ่แม่นเด้ ถ้าพุทโธกับพุทโธอีหลีเด้ บ่มีความคิดแทรกไปเปลี่ยนอื่นเด้ นั่นจั่งแม่นสมาธิ นั่นหม่องไปดี พุทโธ ลิโตนหลานกูเด้อ ผู้ใดเอาก็บ่คือกู พุทโธ เกิดแต่กับหลาน เกิดเป็นหมากินขี้หลานได้ ว่าแต่ตายกะทันหัน เชื่อก็เชื่อแล้ว บ่เชื่อก็แล้ว แล้วโตไผโตมัน